హాయ్ వియర్స్, చాలా ఈజీగా మనం ఓవెన్లో పల్లీ చట్నీ చేసేసుకుందాం. అది ఎట్లాగో ఇప్పుడు నేను చూపించేస్తానండి. 1 కప్పు వేరుశనగ గుళ్ళు తీసుకున్నాను, 4 పచ్చిమిరపకాయలు, ఉప్పు కారం అనేది మీ రుచిని బట్టి వేసుకోండి, చింతపండు కొద్దిగా, వెల్లుల్లిపాయలు, పావు చెంచా నూనె, కొత్తిమీర, రుచికి తగ్గట్టుగా ఉప్పు. ముందుగా నేను ప్లేట్ తీసేసుకొని పింగాణి ప్లేట్ తీసుకున్నానండి. దాంట్లో వేరుశనగ పప్పులు ఇట్లాగా స్ప్రెడ్ చేసేసి దాని మీద పచ్చిమిరపకాయలు వేసేసాను. వెల్లుల్లిపాయలు కావాలంటే వేసుకోవచ్చు, లేదంటే గ్రైండ్ చేసేటప్పుడు వేసుకోవచ్చు అండి. చూడండి, 1 పావు చెంచా నూనె దీని మీద వేసేసి మనం మొత్తం బాగా కలిపేసేసుకొని ఓవెన్లో పెట్టేసుకుందామండి. ఎందుకని నూనె వేయాలంటే పచ్చిమిరపకాయలు కూర కదండి, బాగా మనకి ఘాటుగా ఉండి కూర వచ్చేస్తుందండి వేగేటప్పుడు. అందువల్ల కొద్దిగా ఆయిల్ వేసేసుకున్నాను, ఈవెన్గా ఇవి ఫ్రై అవుతాయండి. ఇప్పుడు ఓవెన్ సెట్ చేసేసుకుందాం. ముందుగా డోర్ ఓపెన్ చేసేసి నేను ప్లేటు సెట్ చేసేసానండి. ఇప్పుడు ప్రోగ్రామ్ అనేది మనం సెట్ చేసుకుందాము. 3 మినిట్స్ పెట్టుకుంటున్నానండి నేను. ఏమీ లేదండి, స్టార్ట్ బటన్ ఒక 6 సార్లు నొక్కితే 3 మినిట్స్ అయిపోతుంది. పెట్టేసుకొని మధ్యలో మనం 1.5 నిమిషం తర్వాత ఒక్కసారి మళ్ళీ దాన్ని కలుపుకుందామండి. వేరుశనగ పప్పుల్ని చూడండి ఇట్లాగా కలిపేసేసుకొని మళ్ళీ స్టార్ట్ బటన్ నొక్కేసుకుందాం. చక్కగా మనకి ఈవెన్గా వేగిపోతాయండి. పొద్దున్నే హడావిడి ఉంటుంది కదండి, క్యారేజీల హడావిడి, ఆఫీసులకు వెళ్ళే వాళ్ళకి చాలా హెల్ప్ఫుల్ అవుతుందండి ఇది. ఎందువల్ల అంటే మనం పొయ్యి దగ్గర నుంచొని వేయించుకోక్కర్లేదు, ఇవి చక్కగా వేగిపోతాయి, మాడిపోతాయి అనే టెన్షన్ ఉండదు. చూడండి, బాగా చల్లారిపోయిన తర్వాత మనం మిక్సీ జార్ ఒకటి తీసేసుకొని అందులో వేరుశనగ పప్పులు, పచ్చిమిరపకాయలు వేసేసుకున్నాం కదా. ప్లేటుకు కూడా ఎక్కడ నూనె లేదు చూడండి. ఇప్పుడు వెల్లుల్లిపాయలు, చింతపండు, కొత్తిమీర, రుచికి తగ్గట్టుగా ఉప్పు వేసేసుకొని మనం ఒక్కసారి గ్రైండ్ చేసుకుందామండి. కచ్చా పచ్చాగా గ్రైండ్ చేసుకొని అప్పుడు వాటర్ అనేది వేసుకుందాము. చూపిస్తున్నాను చూడండి చక్కగా మీకు. ఇది కావాలి అంటే మీరు తాలింపు వేసుకోవచ్చు, లేదు అంటే కనుక ఇలా తినేయచ్చండి. ఈ నూనె అనేది మనం చాలా తక్కువ నూనెతోటి మనం ఈ చట్నీ చేసేసుకున్నాం టేస్టీగా. మీరు కూడా ట్రై చేయండి. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.